మై ఛానల్. ఈరోజు మీకోసం ఒక మంచి డిజైన్ వేసి చూపిస్తున్నాను. దానికోసం కావాల్సిన మెటీరియల్ ఫస్ట్ వన్ వచ్చేసి స్టోన్ చైన్ అండి, గోల్డ్ కలర్ స్టోన్ చైన్ అండ్ కుందన్స్ అండి గ్రీన్ కలర్ అండ్ బాల్ చైన్ అండ్ షుగర్ బీడ్స్ వచ్చేసి స్మాల్ బీడ్స్ అండి, ఇవి బిగ్ సైజ్ బీడ్స్. ఈ 4 మెటీరియల్ ఉంటే చాలు. నెక్స్ట్ వన్ వచ్చేసి చైన్ అండి, స్టోన్ చైన్ వైట్ కలర్. ఈ 2 స్టోన్ చైన్లు యూజ్ చేస్తున్నాను. డిజైన్ అయితే సూపర్గా ఉంటుందండి. చాలా సింపుల్గా 2 అవర్స్లో వేసేసుకోవచ్చు. ఫస్ట్ గోల్డ్ చైన్ని ఇలా స్టిక్ చేసుకున్నాను గమ్తో. నెక్స్ట్ దాని బోర్డర్ పక్కన గ్లూ అప్లై చేసి బాల్ చైన్ కూడా స్టిక్ చేసుకుంటున్నాను. చూసారుగా, సరిపడగా ముందే కట్ చేసుకోండి, లేదంటే ఇలా పెట్టుకొని కూడా కట్ చేసుకోవచ్చు. సో కట్ చేసేసిన తర్వాత సేమ్ అదే విధంగా అటు సైడ్ కూడా సేమ్ బాల్ చైన్ కూడా అటాచ్ చేస్తానండి. సో మీరు ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. నేను ఓన్లీ కుకింగ్స్, రంగోలీ డిజైన్స్ అండ్ ఆరీ డిజైన్స్ మాత్రమే పెడతాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నచ్చితే కనుక షేర్ చేయండి. చాలా సింపుల్గా ఈజీగా ఉండే డిజైన్స్ అన్నీ పెడుతూ ఉంటాను. ఎవరైనా ఇంటి దగ్గర ఉండి నీడిల్ వర్క్తో హ్యాపీగా చేసుకోవచ్చు అండి. సో ఇదైతే 2 అవర్స్లో అయిపోతుంది. దీని కాస్ట్ వచ్చి 100 రూపీస్ మాత్రమే. బాల్ చైన్ ఒక 2 మీటర్స్ తీసుకుంటే చాలు, సరిపోతుందండి. అలాగే స్టోన్ చైన్ 2 మీటర్స్, అది వచ్చి 60 రూపీస్ అవుతుంది. మిగిలిన 10 రూపీస్ చొప్పున తీసుకుంటే ఓవరాల్గా బ్లౌజ్ మొత్తం డిజైన్కి సరిపోతున్నాయి. సో నేను బ్లౌజ్ మొత్తం చెప్పానండి, ఓన్లీ నెక్ పార్ట్ మాత్రం కాదు. సో చూసారుగా ఎలా కుందన్ పెట్టి నెక్స్ట్ గమ్ అతికించి ఫస్ట్ వైట్ కలర్ స్టోన్ చైన్ అటాచ్ చేస్తానండి. ముందు సైజ్ తీసుకొని మెజర్మెంట్ కట్ చేసుకున్న తర్వాత గమ్ దగ్గర పెట్టండి, లేదంటే మళ్ళీ క్లాత్ ఖరాబ్ అవుతుంది. సో ఇలా పెట్టేస్తే సరిపోతుంది. చూసారుగా, సేమ్ 2 కూడా అలాగే అటాచ్ చేసుకోవాలి. వైట్ కలర్ స్టోన్ చైన్. నెక్స్ట్ వన్ వచ్చేసి బాల్ చైన్. చాలా ఈజీ అండి. మీరు సింపుల్గా గమ్ లేకపోతే మామూలుగా కొట్టేసుకోవచ్చు నీడిల్తో. ఇలా అయితే కదలకుండా ఉంటుందండి. ఆరిపోయిన తర్వాత నీడిల్తో మనం కొట్టుకుంటే చాలా ఈజీగా అయిపోతుంది. ఈ డిజైన్ అయితే చాలా బాగుందండి. నేను చాలా బాగా తయారు చేశాను. ఇంకా ఫుల్గా వేయలేదు కానీ మీకోసం చూపిస్తున్నాను. లాస్ట్లో అయితే పెన్సిల్ డ్రాయింగ్ చూపిస్తాను. తప్పకుండా లాస్ట్ వరకు వీడియో చూడండి. సో నెక్స్ట్ వన్ జరీ థ్రెడ్ తీసుకొని ఇలా చైన్ స్టిచ్ వేసుకుంటున్నాను. నేనైతే 6 నీడిల్ వేసేస్తున్నాను. మీరు నీడిల్తో కూడా చేసుకోవచ్చు కదా. నీడిల్తో మీకు రాకపోతే నెక్స్ట్ టైం నీడిల్తో వేసి చూపిస్తాను. ఈసారికి మాత్రం 6 నీడిల్తో చేసేసానండి. సో ఇలా నీట్గా క్లీన్గా వేసుకోవాలి. చిన్న స్టాండ్ కదా, కదులుతూ ఉంటుంది. పెద్దగా అయితే కదలదండి. సో పర్వాలేదు, ఈజీగా వేసేసుకోవచ్చు. చూసారుగా ఎంత నీట్గా క్లీన్గా వచ్చిందో. సో అదేవిధంగా ఈ బాల్స్ చుట్టూ కూడా వేసుకోవాలండి. స్టిచెస్ వేసుకోవాలని చూపిస్తాను మీకు. నెక్స్ట్ వన్ కాటన్ థ్రెడ్తో మొత్తం అన్నీ నీట్గా కుట్టుకోవాలి. కాటన్ థ్రెడ్ యూజ్ చేసి కుడితే గట్టిగా ఉంటాయండి. చూసారుగా, ఓవరాల్గా ఇలా వేసాను డిజైన్. సో జరీ థ్రెడ్తో కూడా కుట్టేశానండి మొత్తం అన్ని చుట్టూ. చూసారుగా, బిగ్ సైజ్లా వస్తుంది. ఇప్పుడు బిగ్ సైజ్ బీట్ తీసుకొని కుందానికి అటు సైడ్ ఒకటి, ఇటు సైడ్ ఒకటి పడుతున్నానండి. డిజైన్ చూస్తున్న విధంగా చూడండి. సో ఫ్రంట్ ఒకటి పెడుతున్నాను. ఇలా 3 సైడ్స్ 3 బీడ్స్ పెడుతున్నాను. మిగిలిన షుగర్ కేన్ బీడ్స్ వచ్చేసి అక్కడక్కడ ఒకటి పెడుతూ ఉంటాను. సో ఓవరాల్గా డిజైన్ చూపిస్తాను చూడండి లాస్ట్లో. సో ఇదండి డిజైన్. చాలా అందంగా నీట్గా క్లీన్గా వచ్చింది కదా. సో మీకు కనుక
ఈ డిజైన్ వస్తే షేర్ చేయండి, లైక్ చేయండి, వీలైతే సబ్స్క్రైబ్ చేసుకోండి. సో చూసారుగా ఇది ఓవరాల్గా అయితే చాలా అందంగా నీట్గా ఉందండి. హెవీ డిజైన్లా కనిపిస్తుంది. సో పెన్సిల్ డ్రాయింగ్ చూపిస్తాను. ఇదిగోండి, చూసారు ఎంత బాగుందో. నెక్ మొత్తం వేసుకుంటే ఇంత అందంగా కనిపిస్తుందండి. డిజైన్ అయితే సింపుల్గా మాత్రం ఉండదు, హెవీగా ఉంటుంది. చాలా ఫాస్ట్గా ఒక 2 అవర్స్లో వేసేసుకోవచ్చు. సో చూసారుగా అయితే హ్యాండ్స్కి అయితే ఇలా వేసుకోవాలండి. ఈ 2 హ్యాండ్స్కి వస్తాయి. నెక్స్ట్ వచ్చేసి ఫ్రంట్ నెక్, ఈ విధంగా ఫ్రంట్ నెక్ వేసుకోవాలి. ఓకే అండి, బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్.